আল্লায় কুরআনো আপনারে আমারে কইরা, "বন্দা, তুমি আমার কুন কুন নিয়ামতর অস্বীকার করবায়?" ওই দেখউক্কা লন্ডন বৃষ্টির কারণে কি অর। সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহু আকবার, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহু আকবার, ওয়ালিল্লাহিল হামদ, আল্লাহু আকবার কাবীরা, ওয়ালহামদুলিল্লাহি কাসীরা, সুবহানাল্লাহি বুকরাতান ওয়া আসীলা, লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম, সুবহানাল্লাহি ওয়া বিহামদিহি, সুবহানাল্লাহিল আযীম। সুবহানাল্লাহি ওয়া বিহামদিহি, সুবহানাল্লাহিল আযীম। সুবহানাল্লাহি ওয়া বিহামদিহি, সুবহানাল্লাহিল আযীম। আস্তাগফিরুল্লাহ, ইন্নাল্লাহা গাফুরুর রহিম। আলহামদুলিল্লাহ, ভাই বইন অকল, আশা করি আপনারা সব ভালা আছইন। আপনারা দেখতা পাররা দীর্ঘ অনেক দিন ধরি এই বাংলাদেশ সহ ওয়ার্ল্ডর অনেক দেশো খুব বেশি রইদর, খুব বেশি গরম। গরমর কারণে অনেক দেশো কিন্তু আগুন লাগছে, গাছর মাঝে কিংবা বনর মাঝে, অনেক জাগাত, ঘর বাড়ির মাঝে অনেকর আগুন লাগছে। আলহামদুলিল্লাহ, এই লন্ডনর মাঝেও কিন্তু অনেক গরম অর, আল্লাহু আকবার। বাট এই আপনারা দেখতা পাররা, আলহামদুলিল্লাহ, এই গরমর মাঝে যেন আল্লাহর মেহেরবানি করছইন, এই বৃষ্টি দান করছইন। আমরা আসলে আল্লাহর কুন কুন নিয়ামত অস্বীকার করমু? আল্লায় কুরআনো কইরা, "ফাবিআইয়্যি আলাই রাব্বিকুমা তুকাযযিবান।" বন্দা, তুমি কুন কুন নিয়ামত অস্বীকার করবা? আলহামদুলিল্লাহ, মেঘ কিন্তু, এই বৃষ্টি কিন্তু আল্লাহর বহুত বড় একটা নিয়ামত। আমরা না পাইলে আমরা বুঝি না, আমরা তখন কান্দি, অনেক দোয়া দুরুদ, অনেক জিনিস করা অয় এই মেঘ অইবার লাগি। আরবার যে সময় এই মেঘটা যে সময় বেশি অই যায়, আরবার আমরা আল্লাহর গেছে কান্দি, দোয়া করি, অনেক সময় বন্যায় আমরা ঘর বাড়ি ধ্বংস করিলায়, রাস্তাঘাট ধ্বংস করিলায়। আলহামদুলিল্লাহ, এর বাদেও আমরা যে অবস্থায় যেভাবে আছি, আল্লাহর শুকরিয়া আদায় করতাম। আউক্কা আমরা সবে একবার কই আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। কারণ নিয়ামত যে সময় আপনে পাইবা, যদি নিয়ামতর শুকরিয়া আদায় করইন না, নিয়ামত আরাই গেলে তখন কিন্তু কানবা, কান্দিয়া লাভ অইতো নায়। তে আউক্কা নিয়ামত পাওয়ার বাদে যে নিয়ামত, গরম অউক, ঠান্ডা অউক, শীত অউক, মেঘ অউক, সব নিয়ামতর আমরা শুকরিয়া আদায় করি। আউক্কা আমরা সবে কই আলহামদুলিল্লাহ। আর আল্লাহর গেছে সাথে সাথে অউ দোয়াও করি, বলি, "আল্লাহ, প্লিজ আপনে আমরারে এমন কুনু গজব দেইন না জানু, যে কুনু জিনিস অতিরিক্ত আমরারে দেইন না জানু, যেটা আমরা সহ্য করতাম পারতাম না, যেটা আমরা এটারে মানে বহন করতাম পারতাম নায়।" আর আল্লায় তো কইছইন কুরআনো, আল্লায় এমন কুনু মুসিবত আমরারে দিতা নায় যেটা আমরা সহ্য করতাম পারতাম নায়। লা ইউকাল্লিফুল্লাহু নাফসান ইল্লা উসআহা। আমরা শুকরিয়া আদায় করি, আল্লায় আমরারে সবসময় হেফাজতে রাখতা, ইমানে আমলে রাখতা, ইমানরে মজবুত করতা। জাযাকাল্লাহ খাইর।